กราบสบายดีทุกคู่ทุกคนจ้า FC ที่หาฮักของข่อยเด้อพี่น้อง มื้อนี้ข่อยก็สิได้มาเว้าเรื่องคนคอมเมนต์เว้าใส่ข่อยนี่แหละ เว้าถึงนางผู้เพิ่นเว้าใส่น้องมะนาวเมื่อวานว่าน้องมะนาวเป็นกะโหลกกะลิอันนั้นแหละพี่น้องเอ้ย เขาเอิ้นกะโหลกกะลิเด้อ แต่ให้พี่น้องเข้าใจเอา เว้าได้ส่ำนี้พี่น้อง มันเอาให้ผัวอีกบอกได้ กะโหลกกะลิ เป็นลิกะละแบบเพิ่นนะ เขาคิดว่าเพิ่น คนคนนี้นะเด้อพี่น้อง เขาคิดว่าลาวนี่ ลาวคนมีปมเด้อพี่น้อง ลาวคนมีปม ลาวสิเอาครอบครัวของลาวมาเป็นปมด้อย แล้วก็เห็นคนอื่นเป็นจังซั่นจังซี่ แล้วก็มาเว้าให้คนอื่นเขาอยากให้คนอื่นเป็นปมด้อยคือเจ้าของ คนแบบนี้คนมีปมพี่น้อง เพิ่นเว้าใส่บ่าวเพชร เพิ่นว่าผัวคนอื่นน่ะ เขาตื่นเช้ามา อันนี้ข่อยเว้าคร่าวๆเด้อ ข่อยขี้คร้านอ่านของลาว ผัวคนอื่นน่ะ เขาตื่นเช้ามาน่ะ เขาหางานไปเฮ็ดงานเฮ็ดการแต่เช้า หาเงินหาคำให้ลูกให้เมีย อันนี้ข่อยเว้าคร่าวๆให้ฟังอันนี้ แต่ว่าผัวนางอันนี้ เพิ่นเอิ้นข่อยนางทรพีดอก เพิ่นเอิ้นข่อยทรพี ก็ซ่างลาว ลาวอยากเอิ้นแนวใดให้ลาวเอิ้น นั่งทับหำล้างถ้วยให้คนเบิ่ง เพิ่นว่าได้ ข่อยก็เลย ความคิดความออก ข่อยก็เลยสิบอกลาวบัดนี้ นางเอ้ย เอื้อยเอ้ย ยายเอ้ย ป้าเอ้ย ข่อยก็สิเว้าใส่ลาวคืนเด้อ เจ้าฮู้บ่ เขานั่งล้างถ้วยนั่น เขาเฮ็ดคลิป เขาบ่ได้หลายดอก เขาได้เหรียญหนึ่งสองเหรียญนี่แหละ เต็มที่ก็ได้ เท่านั้นแหละ คลิปเดียวนะคะ ได้เหรียญหนึ่ง ได้ 30 กว่าบาท 40 บาท แล้วคำด่าคำปล่อยเนาะ แม่น แลกให้เจ้า ให้เจ้ามาเว้า ให้เจ้ามาเว้ามาว่า คนเฮาเฮ็ดงานถนัด ข่อยบอกเจ้าหลายเทื่อแล้ว เจ้าบ่เข้าใจ เจ้าสงสัยนี่ เจ้าเป็นคนที่เข้าใจภาษาคนยากเนาะ เจ้าบ่เข้าใจภาษาคนที่แบบ ชีวิตคนเฮานี่ เฮ็ดงานก็แม่นอยู่ แต่ละคนเฮ็ดงานหน้าที่คนเฮา บางคนเขาเจ้าเฮ็ดงานบริษัท หรือเฮ็ดงานโรงงาน เขาก็ต้องตื่นเลิกลุกเช้า เขาต้องไป หน้าที่ไผหน้าที่มัน เรื่องเงินเรื่องรายได้ เฮาบ่ฮู้ดอกว่าเขาสิได้หลายส่ำใด และซุมเจ้าก็บ่ฮู้ดอกข่อยสิได้เงินหลายส่ำใด ในการข่อยเฮ็ดยูทูบ ซุมเจ้าก็บ่ฮู้ว่าข่อยสิได้เงินส่ำใด แล้วก็คนอื่นที่เขาเฮ็ดข้างนอก เขาสิได้เงินส่ำใด เฮาบ่สามารถฮู้ได้ เฮาก็แม้แต่มาถามเฮา เฮาก็บ่สามารถที่จะมาบอกทุกคนได้ เรื่องรายได้มันเป็นเรื่องของมารยาทเด้อพี่น้อง อย่าสิมาถามกันนำ บ้านเฮาเขาเอิ้นกัน บางคนก็ว่า เอ้ย รายได้ท่อขี้หมานี่ มึงอย่ามาเว้า มึงอย่ามาอ้าง เพิ่นว่า ก็ซ่าง แต่มันก็เฮ็ดให้ข่อยมีเงินซื้อกินได้ เฮ็ดให้ข่อยมีเงินซื้อข้าวสารกรอกหม้ออยู่ อย่างน้อยข่อยก็ยังบ่ได้ไปขอข้าวสารผู้ใดมาม่า พี่น้องเอ้ย คนเฮาอะ อยากกินก๋วยเตี๋ยวก็ได้กินอยู่ อยากกินไก่ก็ซื้อได้กินอยู่ นานๆเฮาก็กินที ให้กำไรชีวิต เฮ็ดงานเมื่อยมา เฮาก็อยากกินของดีๆ ของแซ่บๆ มันเป็นเรื่องปกติของมนุษย์ คือกันกับมันผู้เพิ่นเฮ็ดงานบริษัทนั่นแหละ หรือว่าเฮ็ดงานโรงงานนั่นแหละ เงินเดือนออกไป เฮ้ย มื้อแลงเฮาไปสังสรรค์กัน ไปกินเหล้ากินเบียร์ไป ไปกินหมูกระทะไป เฮ้ย ไปออกเงินกันเนาะ เฮ้ย เขาก็ไป นานๆที มันก็บ่เป็นหยัง กินเหล้ากินเบียร์คือกันนานๆที แล้วมันก็โอเคกับชีวิต มันก็เฮ็ดให้รีแลกซ์ เฮ็ดให้ชีวิตเฮาบ่คลายเครียด ไปรีแลกซ์กับเพื่อนกับฝูง หรือบางคนเขาบ่มักเพื่อนมักฝูง เขาก็รีแลกซ์กับครอบครัวคือข่อยนี่ ข่อยเป็นคนบ่กินเหล้ากินเบียร์ กับหมู่กับพวก ข่อยก็บ่สามารถสิไปนั่งแซ่ได้เบิดมื้อเบิดคืน แต่กับลูกกับผัวข่อยก็นั่งแซ่ได้ เพราะว่าหยัง เฮามันคนครอบครัว ครอบครัวกับคนโสดมันก็ต่างกันแหน่จักหน้อย แต่มันก็บ่เสมอไป บางครอบครัวเขาก็มักรีแลกซ์กินกับหมู่กับพวก ร้องเพลงเฮฮาปาร์ตี้กัน มันก็ม่วนไปอีกแบบ คือคนเฮาน่ะ หน้าที่เกิดมาตื่นมาก็คือเฮาต้องเฮ็ดเวียก บ่าวเพชรลาวตื่นมาลาวก็ต้องเฮ็ดเวียกของลาว คนอื่นเขาก็ไปหืนหันหืนหันต่อหน้าลาวอยู่ ลาวก็เฮ็ดหืนหันหืนหันของลาว นึ่งข้าวล้างถ้วย มันก็เป็นงาน ถึงมันจะเงินน้อยมันก็คืองาน งานคือเงิน เงินคืองาน พี่น้องเอ้ย เอาว่าง่ายๆมันเลือกบ่ได้ แม่น เราบ่สามารถสิไปเลือกได้ เรารู้ว่าเราไปทำตรงนั้น เฮาอาจจะไม่เข้ากับเพื่อน หรืออาจ เฮารู้ตัวเองเนาะ เฮารู้ปัญญาเฮาส่ำใด รู้อายุ รู้ความสามารถ รู้ทุกสิ่งอย่างในตัวเฮาเอง คนอื่นเพิ่นแนะนำได้ เพิ่นก็แนะนำเฮา ขอบคุณในคำแนะนำดีๆนะ แต่ว่าเฮานี่บ่สามารถเฮ็ดตามคำแนะนำ เพิ่นว่า ข้อยสิเว้าสุภาพเด้อ ข้อยบ่เว้าหยาบคายอันนี้ เพิ่นว่าข้อย เว้าง่ายๆนะ อยู่ประเทศไทยก็เป็นคนบ่ดี มาอยู่ประเทศลาวก็เป็นคนบ่ดี อันนี้ข้อยเว้าสุภาพเด้อพี่น้อง แต่ที่จริงมันบ่ได้เว้าสุภาพกับข้อยแบบนั้น มันเว้าใส่ข้อยแบบ โอ้โห แบบคนปกติเขาบ่เว้าให้กันปานนั้นน่ะนะพี่น้อง แล้วข้อยเว้าสุภาพ อยู่ไทยก็บ่ดี มาอยู่ลาวก็บ่ดี ข่อยไปเฮ็ดหยัง ข่อยถามแหน่ ข่อยไปเฮ็ดหยังให้เจ้า ข่อยไปเฮ็ดหยังให้คนว่าข่อยบ่ดีนั่น บ่ ข่อยไปเฮ็ดหยังให้ซุมเจ้า ให้ซุมที่มาคอมเมนต์ มาเว้าใส่ครอบครัวข่อยนั่น ข่อยไปเฮ็ดหยัง ข่อยคือก็หาอยากหากินไปมื้อๆ วันๆ ค่ำมาข่อยก็ไปไต่ตั๊กแตน หากินกะปอม หากินขั่วตั๊กแตน แกงหน่อไม้ แต่ละมื้อ เออ ข่อยไปเฮ็ดหยังให้เจ้า เจ้าจั่งว่าข่อยบ่ดี ข่อยอยู่ไทย ข่อยไปเฮ็ดหยัง ไอ้คำว่า อันดูถูกคนไทยน่ะ เห็นในอีอันหนึ่งน่ะ มันมาคอมเมนต์นะพี่น้อง หนูนี่แหละเป็นคนด่าเอง เพิ่นว่าได้ ด่าบ่าวเพชรนะ เกลียดปากว่าซั่น เพราะว่าดูถูกคนไทย กูดูถูกเฉพาะคน อย่าเว้าเหมารวมสิ ถ้ากูสิเว้าแบบนั้น มึงดูถูกกู มึงดูถูกคนลาว กูเป็นคนลาว อย่าเหมารวมแบบนั้น เกลียดปากว่าซั่น อยากจะดูครอบครัวนี้ว่า อยากจะดูครอบครัวนี้ อยากดูอนาคตครอบครัวนี้ และลูกเขาว่าซั่น ไม่ใช่ โอ้ย ตายแล้วเนาะ คนก็หน้าตาจบเจือ ผู้ดีผู้งาม ไม่ใช่ หรือไปเอารูปคนอื่นบ่มาเฮ็ดโปรไฟล์หรือแนวใด ดูเฮ็ดหยัง ดูเพื่อว่าให้กำลังใจบ่หรือจั่งใด ดูเพื่อดูถูกว่ามึงจะไปถึงไหน ครอบครัวมึง อะไรทำนอง เพื่ออะไรเนาะ อะไรทำนองนี้ ทำไมไม่ใช้ชีวิตตัวเองให้มีความสุข ทำไมจะต้องมาเอาชีวิตครอบครัวคนอื่นมาเป็นว่าตัวเองต้องคอยสมน้ำหน้าคนอื่นเขาแบบนั้นเนาะ อย่างนั้นก็แสดงว่าคุณก็เป็นคนไม่ดีที่ได้งั้นนะ คุณรอสมน้ำหน้าคนอื่นนะ แสดงว่าเขาก็เป็นคนไม่ดี ถ้าคนดีคนปกติเขาก็ต้องว่า เออ ครอบครัวอื่นน่าสงสารกว่า เราต้องหาทางให้เขาได้ดี หรือไม่ก็ให้กำลังใจคนอื่น ไม่ใช่ว่าจะมาคอยดูว่า เวลาเขาล้มเราซ้ำเติมเขาไป นั่นก็แสดงว่าคุณก็ กับอันว่าดูถูกคนไทยน่ะ เซาเว้าได้แล้ว ถ้าสูอย่ามาใส่ร้ายกู เซาเว้า อย่ามาเว้าภาพรวม กูสิไปดูถูกคนไทยพิสัง คนไทยก็เป็นอู่ข้าวอู่น้ำให้กับคนลาว ให้มีอยากมีกินมีงานมีการเฮ็ด เออ พยายามใส่ร้ายให้คนมองเจ้าบ่ดี กูดูถูกเฉพาะคน ดูถูกเฉพาะกลุ่ม ถ้าสิเว้าคนมันก็บ่แม่นผู้เดียวเนาะ ถ้าว่าสองคนสามคนก็บ่แม่นอีก มันเป็นร้อย เป็นพัน เป็นหมื่น เป็นแสน ว่าซั่นซะ คนที่เขาซังกูน่ะ คนในโลกใบนี้มันมีจักล้านบัดนี้ เออ ประเทศไทยมันมีจักล้านคน เออ 70 ล้านคนบ่ประเทศไทย กูจะไปดูถูกเขาทั้งประเทศ สิไปถืกตีนเขาบ่ กระทืบกูซะติล่ะ เออ กูก็สิเป็นผู้ใดล่ะ กูก็เป็นแค่มนุษย์คนหนึ่ง เออ อยู่ลาวก็บ่ดี อยู่ไทยก็บ่ดี อยู่ลาวกูก็บ่ได้ทำความเดือดร้อนให้ไผ มีแต่สูมาราวีครอบครัวกู มีแต่สูมาคอยแซะคอยเว้าใส่กู กูกินกะปอมสูก็เว้า กูกินตั๊กแตนสูก็เว้า กูไปกินข้าวเฮือนแม่กูสูก็เว้า กูมานั่งเล่นแบบนี้สูก็เว้า นี่สูก็ตามหาอยู่ว่าหม่องสถานที่กูนั่งเล่นมันอยู่ไสนี่ กูบ่บอกสู สูก็ตามหายาก สูก็บ่ฮู้คือกัน ฮู้แต่ว่าอยู่เซโน แต่บ่ฮู้ว่าอยู่จุดใด ฮู้ไหมล่ะ อยากฮู้ กูจะได้มานั่งปูเสื่อกินที่มึงนั่ง ตามรอยตีน เจ้าเป็นบ้าเหรอ นั่นแหละพี่บ้า กับอย่าเอาซะ เอาปมด้อยตัวเองมาด่าคนอื่นเขาแบบนั้นแบบนี้นะ ด่าเด็กน้อยให้เซาเถอะ เลิกคิดซะ พ่อแม่บ่ได้สอนบ่ ครูบาอาจารย์บ่ได้สอนบ่ว่าอย่าไปด่าเด็กเด้อ เด็กน้อยเขาบ่รู้เรื่อง ถ้าได้ถืกอบรมมา ถืกพ่อแม่สอนมาก็อย่าสุไปหาเว้าใส่เขา อย่าสุไปยุ่งกับครอบครัวคนอื่นเขาเถาะ เอาตัวเองน่ะให้รอด ชีวิตตัวเองบ่ได้ฮอด 100 ปี ฮอด 160 ปีก็บ่มีความหมายแล้วคนน่ะ 60 70 ก็บ่มีความหมายแล้วบางคนน่ะ งานการก็บ่มีเฮ็ดแล้ว คน 60 70 มีแต่นั่งถ่ากินนำลูกนำหลานแล้ว อายุคนเฮาก็มีความสุขอยู่ อายุประมาณตั้งแต่ 17 ปีฮอด 30 40 50 อ่ะ ก็ยังมีความสุขได้อยู่ เอาเป็นว่าถ้าประมาณ 14 ปีเนาะ เออ ที่กำลังแตกเนื้อหนุ่มเนื้อสาว นั่นแหละ ถ้า 60 ปี ถ้าหาเงินบ่ได้ก็คือรอกินนำลูกนำหลาน คือแม่ข่อย ลาวอายุ 60 ปลายปี ลาวก็ยังหาเงินได้ ลาวเฮ็ดยูทูบเป็น ลาวก็ได้จากยูทูบตรงนี้ซะเลี้ยงลาว บัดนี้อีแม่ลาวก็ดี ลาวก็เก่งของลาวไป แต่บางคนน่ะ 60 ปีร่างกายก็บ่ได้แล้ว บ่ให้แล้ว บางเทื่อร่างกายคนเฮาก็ไปก่อนอายุ ร่างกายคนแต่ละคนบ่คือกัน คือข่อยนี่ คือซุเจ้าว่านี่ อายุมึงส่ำนี่ มึงคือเฒ่าแท้ คือคน 40 50 ก็ยังว่าร่างกายคนเฮามันบ่คือกัน บางคนอายุ 70 ปีก็ส่ำคน 30-40 ก็มีเยอะแยะ ผิวพรรณคนแต่ละคนบ่คือกัน ผิวหน้า ผิวตา ผิวพรรณ ก็ คือดารา หน้าตา อายุหลายเขาก็ยังหล่อยังงามอยู่นะ เพราะว่าเขาเกิดมางาม แม่นเลย เขาดูแลตัวเอง เขาดูแล เขามีเงินเสริมตลอด ดึงตลอด เข้าคลินิกอยู่ตลอด อาทิตย์หนึ่งสองเทื่อสามเทื่อ งานเพิ่นก็คือขายเรือนร่างเนาะ ขายความสามารถ แม่น บุคลิก ขายหน้าตา ขายหน้าตา หน้าตาสวยก็เป็นเงินได้ หน้าตาดีไผก็อยากเว้านำ คนเว้านำก็เกรงใจ คนหน้าตาดีเจ้าเห็นเจ้าเกรงใจบ่ เอา อ้ายยกตัวอย่างหน่อย อันนี้อ้ายบ่ได้เว้าให้เพิ่นเสียหายเนาะ อันนี้อ้ายย่องอ้ายชมเนาะ คือสิบ่ผิดดอกเนาะ ยกตัวอย่างอ้ายกรรชัยเห็นบ่ อันน่ะพิธีกรโหนกระแส 50 ปลายละ โอ้ ลาวซะบ่งามแหละเบิ่งแหน่ คนอายุ อั้มพัชราบ่เห็นบ่ 40 ปลาย นุ่นวรนุชบ่เห็นบ่ เออ จะแม่นเขางามคัก ความสวยความงามเขา แม่น ทั้งงามและทั้งสวยแล้วก็ทั้งหล่อแล้วก็ทั้งรวย เออ พี่เบิร์ดธงชัยเห็นบ่ จักปีแล้ว 60 70 แล้วบ่ นั่นล่ะ แล้วยังร้องเพลงจุ้ยอยู่ แล้วยังรูปหล่อ เห็นบ่ ยังงามยังสวยแต่ละคน คนเฮา อันนี้เขายกตัวอย่าง คนเฮากันดูแล เอาพี่น้อง ส่ำนี้ล่ะเด้อ ขอบคุณทุกเม้นทุกไลค์ทุกกำลังใจ ขอบคุณหลายๆ ค่ะ ไปพ้อกันใหม่คลิปหน้า เบิ่งอันคุณนุ่นวรนุชนะเปียง